హాయ్ హలో అందరూ బాగున్నారా? నేనైతే బాగున్నా, అందరూ బాగుండాలి. అయితే మ్యాటర్ ఏంటంటే ఒక మంచి అంటే బెజ్జంకి సరౌండింగ్లో ఒక 15 నుంచి 20 కిలోమీటర్ల లోపల ఒక మంచి బ్యూటిఫుల్ లొకేషన్ ఉంది, మంచి వాటర్ ఫాల్. అది నేను చూపిద్దాం అనుకుంటున్నా. అంటే ఇది కొందరికి తెలుసు, అంటే చాలా మందికి తెలియదు. వాళ్ళ కోసం రూట్ క్లియర్గా మీకు చెప్తా. వెళ్ళే వాళ్ళు ఉంటే వెళ్ళొచ్చు మంచిగా. అక్కడ ప్రీ వెడ్డింగ్ షూటు, సాంగ్స్ కానీ షార్ట్ ఫిల్మ్ని బ్రహ్మాండంగా చేసుకోవచ్చు. అంత బాగుంది. అంటే వాటర్ ఫాల్ దగ్గరే అని కాదు, దానికి కొంచెం దూరంలో కూడా లొకేషన్స్ మంచిగా ఉన్నాయి. మన బెజ్జంగి నుండి స్టార్ట్ చేద్దాం. ఇది పోతారం రోడ్డు, వెళ్దాం. చిలాపూర్ పోయే రూటు. నెక్స్ట్ వచ్చేది పోతారం. అది దాటిన తర్వాత మనకు హైదరాబాద్ హైవే. ఇక్కడ నుండి మనం రైట్ సైడ్ పోవాలి. నెక్స్ట్ వచ్చేది శనిగారం. శనిగారం స్టేజ్కి దగ్గరగా ఒకటి సరస్వతి టెంపుల్ కమాన్ ఉంటుంది. మనం పోయేదిటే సరస్వతి టెంపుల్ కమాన్. ఇది చక్కగా పోతే సరస్వతి టెంపుల్ వస్తుంది. కాకపోతే అది రాకముందే ఒక రూట్ ఉంటుంది, అది చూపిస్తాను మీకు. చక్కగా పోతే సరస్వతి టెంపుల్. మనం లెఫ్ట్ సైడ్ పోవాలి ఇక్కడ నుండి. ఇదే మనం పోయే రూటు.
వావ్, నిజంగా వ్యూ అదిరింది, మస్తు ఉంది కదా. ఇక్కడ నుంచి రైట్ సైడ్ ఇటే మనం పోయేది. ఇక్కడ వరకు ఓకే, కానీ ఇక్కడ నుండి అయితే కార్ అయితే పోదు, ఎందుకంటే అన్ని రాళ్ళు బాగున్నాయి. తాత ఒక వాటర్ ఫాల్ ఇటేనా? నీళ్ళు వచ్చేది ఇటేనా? దూరం ఉంటుంది ఇంకా దగ్గరనేనా? బండి పెట్టి చిన్నగా బాట ఉంటుంది, పిల్ల బాట అని గడ్డకి సక్క ఆడికిపోతుంది, గడ్డకి సక్క ఆడికిపోతుంది. ఇట్లకేనా? గాడికే బండి ఆశగా బండి పెట్టి చక్కగా ఆనవాడి వెళ్తాడు, అటు వెళ్తా ఆడికి ఇటేగా తాత. ఓకే, కాడికి పోతుంది ఆ బాట. అంటే సేమ్ ఇదే బాట చక్కగా? ఏ బాట ఆడిపోతుంది, దుక్కి ఆడిపోతుంది చక్కగా. ఓకే, ఎంత దూరం ఉంటుంది? ఏ గిన్నె అంత చెప్తారు అదే అంత. ఓకే, తిన్నావా తాత?
కొంచెం సౌండ్ పసిగడితే దారైతే కనిపించలేదు ఇట్లనే అచ్చులు చూసుకొని ఓడే. మొత్తానికైతే ఇక్కడ అందుబాటులోకి వచ్చినట్టు అనిపిస్తుంది. ఇక్కడ ఒక అంటే ఎవరియో గొంతు వినబడుతుంది. దగ్గరికి పోయి చూద్దాం. లోపలికి అంటే కొంచెం దారి దొరకడు, కొంచెం కష్టంగా ఉంది కానీ రావచ్చు మెల్లిగా. మొత్తానికైతే ఎక్కడో లోపల ఉంది. జంగల్ ఊతే మాత్రం ఎప్పుడు ఏది వస్తుందో తెలియదు. జర చూసుకుంటూ నడవాలి. అరుపులు అయితే వినబడుతున్నాయి. ఈత కొడుతున్నట్టున్నారు. అవునా, మనం పైకి వచ్చినామా? ఓకే, ఇది పైన చూద్దాం ఒకసారి. చాలామంది ఉన్నారు ఇక్కడ. ఎట్లకెళ్ళి వస్తున్నాయో తెలుస్తలేవు కానీ మొన్న వర్షానికి ఇంకా బాగా వచ్చినాయి. ఓకే, మొత్తానికి ఒక గుహలకు వచ్చినట్టున్నది. షూట్ చేసేటోళ్ళు మాత్రం లైట్లు తెచ్చుకోర్రి. లైటింగ్ లేకపోతే మాత్రం తీయరాదు. చిన్నగానే వచ్చినట్టు అనిపిస్తున్నాయి కానీ ఏం నుంచో తెలుస్తుంది. ముందు కిందికి పోదాం. నాకు తెలిసి ఇక్కడికంటే కింద విజువల్స్ అదుర్స్ ఉంటాయి. ఇట్లా పోవచ్చు కావచ్చు. ఇట్లా ఊరాదు, ఎట్లా పోవాలి. మొత్తం సంకల పిల్లిని పెట్టుకొని ఊరంతా ఎత్తికినట్టున్నది. లొకేషన్ల కోసం ఎక్కడో తిరిగినాం. తాత మనకు రూటు తప్పి ఇప్పిండు. ఇప్పుడు కొత్త రూట్లోకి వెళ్ళిపోదాం. రూటు మంచిగా ఉంది ఇట్లా. రూటు మేము వచ్చిన దానికంటే ఇప్పుడు పోయేది కొంచెం బెటర్గా ఉంది. అక్కడే కాకపోతే లెఫ్ట్ సైడ్ తీసుకుంటే సరిపోతుంది.
ఒక తాత కొంచెం షార్ట్ కట్ చెప్పిండు కానీ అది అందరు రావడానికి వీలు లేదు. అది ఇది బాగానే అనిపిస్తుంది కానీ మరి ఎక్కడికి వచ్చో తెలియదు. అరే ఇక్కడ బోర్డు కూడా ఉంది, ఇదే రూట్. ఇక్కడ బోర్డు ఉందా? గల్లీలు ఉన్నాయి. ఏ ఒక్క గల్లి మిస్ అయినా కొంచెం వెతుక్కుంటూ పోవాల్సి వస్తుంది. ఈ కొమ్మలు ఇరిసిరు కాబట్టి ఖచ్చితంగా రూట్ ఇదే మెయిన్ రూట్. మేము కూడా ఫస్ట్ టైమే వచ్చినాం కాబట్టి ఫస్ట్ రూట్ తెలియక అట్లా చూపించడం. వచ్చింది ఒక రూట్, పోయింది ఒక రూట్. ఈ రూట్ జర మంచిగా ఉంది. పుట్టే కంటితే కుట్టింది. అటకే తుట్టే కంటితే కుట్టి ఉబ్బింది. ఉబ్బింది. బండ్లు ఇదాకా వచ్చినాయి. అయితే నేను ఇప్పటి రూట్ మళ్ళీ చూపిస్తా. అయితే తాత ఇటు లెఫ్ట్ సైడ్ చెప్పిండు, మనం ఇటు రైట్ సైడ్ వెళ్ళాలి. రైట్ సైడ్ నుంచి పర్ఫెక్ట్, ఇటు కాదు ఇటు వెళ్ళాలి. ఇదే రూటు, ఇక్కడి నుంచి లెఫ్ట్ సైడ్, ఇదే స్ట్రైట్. ఇదే రూట్. ఇంతకుముందు లాస్ట్కి వచ్చిన రూట్ ఇదే. ఆ చెర్ల నీళ్ళ అక్కడికి వచ్చేటి. ఇక మేము లాస్ట్ వచ్చిన రూట్ ఇది. ఇది చక్కగా పట్టుకొని పోతే అక్కడికే పోతుంది. ఓకే మరి బాయ్ అందరికీ. ఇంటికి పోతున్నాం ఇక. ఈ రూట్ అయితే అందరికి క్లియర్గా అర్థమైందని అనుకుంటున్నా. మరిన్ని వీడియోల కోసం లైక్ చేయరి, షేర్ చేయరి, సబ్స్క్రైబ్ చేయరి, గంట కొట్టుడైతే మర్చిపోకూరి. ఇంకా కొత్త వీడియోలతో మేము ముందుకు వస్తా. ఓకే బాయ్.